สวัสดีครับ เอฟซีครับ เอามาหาสับดอกกระเจียวนำกัน เอฟซีครับ เบิดโปรแล้วครับ โปรสงกรานต์ ก็ได้เวลาหาอยู่หากินแหละ เอฟซีเอ้ย นี่ครับ ดอกบาน อันนี้ดอกขึ้นใหม่ เอฟซีเอ้ย นี่ ให้สาวน้อยเพิ่นมาขุดเอา อยู่นี่ขายาวเด้อครับ เป็นดอกกระเจียวขายาว ดอกใหญ่ นี่ นั่น บาดขาแม่ อ่อนซ้อน อ้าว บาดตานี่ได้เวลาแล้ว เอฟซี มาเบิ่งมาลุ้นมาหากันครับ ว่าสิหมานสิได้หลายบ่ อ้าว เอฟซีครับ พ้อแล้ว พ้อแล้ว มื้อนี้คนหลายหลาย เอฟซี มื้อวานนี่คนน้อยครับ บ่าวหมูกับสาวน้อยก็เลยได้เต็มกะต่าเนาะ มื้อวาน มื้อนี้คนหลาย ดอกกระเจียวกะแพงหน่อยครับ สาวน้อยเพิ่นพ้อ อ้าว นี่ค่อยมีสีสัน เอฟซีเอ้ย หา มีหมู่มีพวกหลายๆ เพิ่นก็หาอยู่หากินกันจั่งซี้แหละครับ เป็นวิถีชีวิตพื้นบ้านของคนอีสานบ้านเฮาเนาะ มีป่ามีดงก็พอได้อาศัยอยู่อาศัยกินแนวนี้แหละครับ เอาติดตามกันต่อ มันหมานครับ เอฟซี นั่น ว่าสิอันนี้ต่อก็เห็นพอดีสาวน้อย โอ้ย ดอกใหญ่ดอกงามเด้ เอฟซี ป่านี่ยอมรับ โอ้ สองดอก เอิ้นสาวน้อยมาสับเอาครับ เอฟซี ดอกกระเจียวขาว ดอกบานกำลังงาม นี่ โอ้ย ขายาวดอกใหญ่ เอฟซี เอ้า นี่ นี่ดอกหนึ่งสาวน้อย โอ้ย น่ะ งามๆ ครับ เอา หากันต่อมันหมานครับ เอฟซีครับ พ้ออีกดอก เอฟซีครับ ก็คือว่าเฮาวนครับผม วน ถึงคนสิหลายแต่ว่าคันโซนใดเขาออก เฮาก็วนหาซะก่อน ก็สิพ้อเรื่อยๆ จั่งซี้ล่ะครับ คือบ่าวหมูพ้อนี่ล่ะ เพราะว่าอันนี้มันอยู่ที่ตาไผตามันเนาะ โซนย่าง คันเฮาพ้อแล้ว มันก็สิออกแพงขึ้นประมาณนี้แหละครับ ใกล้ๆ กัน บ่ไกลกัน องศาผา เพราะว่ามันหาของในป่าในดง เอฟซีเอ้ย แนมไปแนมมาตาลายเด้ครับ เอา เลาะกันต่อ หากันต่อครับ ตรงไป ตรงไปหล่อน ไปทางนี้ก็ได้เนาะ นี่ละ ออกไปนี่ละ บัดแต่กัน พอได้เฮาออกไปปุ๊บ ย่างตรงไปอีกก็สิไปพ้อไอ้หม่องที่เขาปลูกมันนั่นแหละ ตัดออกไปหม่องปลูกมันแล้วก็ยาวไปพุ้นเลย เอา เอฟซีครับ สาวน้อยพ้ออีกแล้ว เอา ขุดเอา ย่างทะลุป่าไปมันสิเป็นสี่แยกทางขวามือ เฮ้ย เพิ่นย่างไปปองนี่จั่งใดก็พ้อทางเบิดล่ะนี่ ขึ้นไปนี่ แล้วก็เป็นทางขึ้นไปบ้านป้าหนามเลย ตรงไปเลย บ่เลี้ยวไป อ่ะ บ่ได้ขี่รถมาติ ย่างกันมาพี้เลยแม่นว่า โอ้ ต้นค้อน้อย ต้นค้อใหญ่ นี่ต้นค้อน้อยอยู่มุมนี่ อยู่ทางเทิง เอา เลาะกันต่อ เอฟซีครับ เอา เอฟซีครับ พ้ออีกแล้ว สาวน้อย สาวน้อยท็อปฟอร์มอีหลี คนหลายก็หาไปจั่งซี้ล่ะครับ หม่องมันออกเฮาก็วนเลาะไปก่อนครับ เอฟซีครับ โอ้ ดอกงามเด้ โอ้ นี่ ดอกใหญ่ดอกงามเม็ดทั้ง เอ้ย บ่าวหมูล่ะ ขี่เลยอยู่บ่เซา ขี่ผ่านอยู่บ่เซา ตัวสิฮู้หมายว่าป่านี่หลาย ดอกใหญ่ ขายาว เอฟซี หากันต่อครับผม เอาครับ เอฟซีครับ คือบ่าวหมูว่านั่นล่ะ คนหลาย แต่ว่ากะตาไผตามันเนาะ เอฟซีเนาะ นี่ เห็นบ่ครับ ดอก อันอยู่นี่ขาเขาจะใหญ่ ขาเขาจะยาวแน่ ก็ขุดมันเลิกแน่จักหน่อย เอฟซี นั่นครับ งามอยู่ หาไปจั่งซี้ล่ะครับผม หลายคน คนหลายก็หากันไป เพิ่นก็หากิน เฮาก็หาอยู่หากินคือกัน ตาไผตามัน หมานไผหมานมันล่ะ เอฟซีเอ้ย เอา เบิ่งลุ้นกันต่อครับผม ครับ เอฟซีครับ สาวน้อยก็พ้ออยู่ แต่ว่าบ่าวหมูบ่ได้ไปถ่ายเพิ่นเนาะ ย่างหากัน คนมันหลายก็ฟ้าวหาจั่งซี้ล่ะครับ หาดอกกระเจียว ผู้บ่เคยหากะเบิ่งคลิปกะอาจจะคอมเมนต์ต่างๆ นานานะครับ ผู้เคยหากะสิเข้าใจครับ ว่าการหาดอกกระเจียวกะมีความสุขอีกแบบหนึ่งแหละ เอฟซีเอ้ย ย่างบุป่าบุดง แต่ว่ากะ คนหาสิเข้าใจ เอฟซี เอา ลุ้นกันต่อครับ เอา เอฟซีครับ สาวน้อยเอิ้นแล้วครับ ให้เบิ่งภาพบรรยากาศ ป่าดงพงไพรที่บ่าวหมูกับสาวน้อยหาดอกกระเจียวเนาะ นี่แหละครับ หม่องนี้จะถือว่ารกแหน่จักหน่อยนะครับผม เอฟซี ต้นไม้จะหลายแหน่จักหน่อย แต่ว่าต้นดอกกระเจียวนี่ ต้นเก่านี่หลายมากๆเลยนะครับผม เฮ้ย ว้าว อ่ะ ดอกกระเจียวดอกงามครับ ดอกใหญ่ เอ้ยเนาะ ขาเนี่ย อ่อนสะละละลั่น ดูสิ ใบไม้สูงกะซ่างเลยครับผม คันดอกสมบูรณ์ ดอกใหญ่มันจั่งซี้ล่ะครับ มันแพง มันขึ้นดี เห็นคือเก่า เบิ่งขาสาวน้อย โอ้ย เอากับมือนำแน่สองดอก นี่ครับ เอฟซี เอา ลุ้นกันต่อ หากันต่อล่ะครับ อ้าวครับ เอฟซี สาวน้อยพ้ออีกแล้ว นี่ละ จั่งค่อยว่าตาไผตามัน ก็เบิ่งว่าดอกขาวจูนฟูน ยังเขาแนมบ่เห็น เอฟซี น่ะ โอ้ย ดอกใหญ่ ดอกงาม เอาลุยกันต่อ หากันต่อครับ เบิ่งดอกกระเจียวดอกนี้ เอฟซี เอ้ย เบิ่งเขาบาน โอ้โหย คักอีหลี บานออกคัก บานออกแน่ เอิ้นสาวน้อยเพิ่นมาสับเอาครับ ให้มาขุดให้เบิ่งว่าขาใหญ่ขายาวบ่ ดอกใหญ่ๆจั่งซี้ เอฟซี เอ้ย เบิ่ง สุดยอด เฮ้ย แม่นบ่ ว่าซั่นเนี่ย เห็นบ่ล่ะ ส่ำเอิ้นเจ้ามาเบิ่งดอกกระเจียวนำกันตั๊ว เป็นไดขา โอ้ สมส่วน บ่ธรรมดา ส่ำเอิ้นสาวน้อยมา เห็นดอกกระเจียวเพิ่มเลย เอฟซี ว่ามื้อวานข้อยได้อยู่โซนนี่แหละ ก่อนเฮาสิหักหัวกันไปหารถเฮา โอ้ย เอฟซี เอ้ย น่ะ โอ้ แน่นอน เฮ้อ มื้อวานนี่สาวน้อยเพิ่นไปเฮ็ดเป็นกองเป็นกองครับ หลานมาจากศรีสะเกษสั่ง สาวน้อยขายให้หลานไป 200 มื้อนี้ก็เลยว่าสิมาหา พอได้ให้ตื่มกันไปอีก บ่เอาเงินเพิ่นดอก ให้เพิ่นเอาไปฝากพี่น้องทางพุ้นละ เพราะว่าบ่าวหมูถ่ายคลิปนะ ก็เลยต้องเข้าป่าเข้าดงแหละ เอฟซี เอ้า เบิ่งกันต่อ ลุ้นกันต่อครับ เอฟซีครับ สาวน้อยก็พ้อไว้ เดี๋ยวบ่าวหมูเอาส่วนนี้ก่อน อันนี้ก็ดอกกระเจียวเด้ เอฟซี แต่ว่าเขาบ่ทันบานเนาะ ต้นนี้อาจจะบานแล้วครับนี่ ดอกขาวบ่ทันขึ้นอยู่ สับเอาครับ สองดอก คันจั่งซี้แนมยากครับ อันนี้คือว่าฮอยเขาเจ้าเอาอะนะ เอฟซี บัดอันนี้มันกะแนมบ่เห็นคือจั่งใดก็บ่รู้เนาะ เขาเจ้าก็เลยบ่พ้อ บ่าวหมูเพิ่นตาซ่อนแล่นแหน่ ก็เลยเห็น อันนี้เขาเอิ้นดอกกระเจียวแดงเด้อครับนี่ กระเจียวแดง เอา ไปเบิ่งสาวน้อยเพิ่นพ้อคือกัน พ้อจักดอก เห็นจักดอกกับสาวน้อย ใส่กะตาเจ้า ถือว่ารกนะครับผม แต่ว่าดอกกระเจียวมองง่ายมากๆเลยนะครับ ป่านี่ คันเขาปงไอ้บานนะครับ เอาเลยสาวน้อย บางคนก็ว่า โอ้ บ่าวหมูสาวน้อยคือบุกคือมันเดี๋ยวจะว่ากันเด้อครับ ผู้คอมเมนต์ก็ได้ เพิ่นก็สิมักทางนี้อยู่ คันผู้เพิ่นหาเนาะ คันผู้บ่หาก็ โอ้ย สิว่าติ อันนี้กรีดยางครับ บ่พักบ่ผ่อนเลยยาง กรีดตั้งแต่ออกมาตี 3 ก็ยาวครับ จั่งซี้ล่ะ คันป่าดงมีแนวอยู่แนวกิน มีแนวหาก็พอได้เข้าดงครับ ถ่ายคลิปให้เอฟซีเบิ่งเนาะ เอามาลุ้นมาเบิ่งกันต่อครับ เอา เอฟซีครับ พ้ออีกดอกแล้ว เพิ่นก็หาคือกันครับ ก็คือว่ามันแล้วสงกรานต์เนาะ มันก็ได้อวยเข้าป่าเข้าดงแหน่ครับ พวกไอ้หาอยู่หากิน เอา เบิ่งมาลุ้นกันต่อ เอฟซี จะได้หลายบ่มื้อนี้กับสาวน้อย นี่ เอฟซีครับ เห็นบ่ครับ เกิดเป็นแปน ก็บ่มีไผเห็นเด้ เดี๋ยวยังค่อยว่าตาไผตามัน หมานไผหมานมันครับ เอฟซีครับ หาอยู่หากินในดงในป่า โอ้ย งาม โอ้ หอมหอม ครับ พ้ออีกดอกเลย เอฟซี สาวน้อยเพิ่นก็สิพ้ออยู่ดอกครับ เพิ่นก็หาส่วนของเพิ่นเนาะ บ่าวหมูกับพ้อทางนี้ก็สับเอา ว่ามันเป็นช่วงย่างโค้งกลับครับ ได้น้อยได้หลายก็ซ่างมันมื้อนี้ โอ้ย ขาใหญ่ อ่ะ ลุ้นกันต่อ หากันต่อ มันหมานครับ เอฟซีครับ อ้าวครับ เอฟซีครับ สาวน้อยหมาน เบิ่งสาวน้อยเอาดอกนี่แล้วก็สิได้ปิดคลิปเนาะ เอฟซี สิได้ ฮะ ใส่ โอ้ย มา มา มาเอาดอกนี้กันสั่นสาวน้อย โอ้ สาวน้อยตาดีเลย เอฟซี คันบ่ทันได้มีผู้ใดเอานี่ สาวน้อยสิพ้อหลายดอกอยู่ หยัง โอ้ เหยียบ เหยียบ เกือบแม่นเหยียบ โอ้ย ตาย โอ้ย เนาะ นี่ อันนี้คือดอกกระเจียวขาวครับ เอฟซี นั่น เห็นบ่ ห้อยเขาเอาคักคักวางนี่ เอฟซีเอ้ย โอ้ เนาะ สองดอกเลย เอฟซีเอ้ย สาวน้อย ห้อยเขาเอา สมห้อยเขาเอาอยู่ เอฟซี มันออก มันก็ออกจั่งซี้แหละครับ คันเพิ่นบ่เห็น ก็เป็นคิวของเฮาพ้อ ก็ได้หลายดอกจั่งซี้ล่ะ เอ้ย เบิ่งขา โอ้ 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 อ้าว นี่แหละครับผม ก็ได้พอแจ่วอยู่ ฝากเอฟซีแฟนคลับคือเก่าล่ะ อย่าลืมกดไลค์ กดแชร์ กดติดตามช่องลำนำอีสาน เป็นกำลังอกกำลังใจให้บ่าวหมูสาวน้อย แล้วก็ทีมงานต่างๆ บ่ว่าสิหว่านแหหรือว่ายิงปลาเนาะ เอฟซีเนาะ เอาครับผม ฝากไว้ส่ำนี้แหละครับ สวัสดีครับผม